မင်္ဂလာပါဆ iam မမိုးမိုးအင်းရရင်ငိမ့်ကိုရှက်ပါဆိုတဲ့ဝတ္ထုကိုအပိုင်းလေးအနေနဲ့တင်ဆက်သွားမှာဖြစ်ပါတယ်နားဆင်ကြပါအောင်ရှင်ဖေဖေသည်နောက်ဖေးထမင်းစားကန်ထဲမှာပင်ငေးငိုင်တွေ့ဝေးလျက်ရှိနေသည်ငိမ့်သည်ဖေဖေထိုင်နေသည့်နေရာအထိအရောက်သွားနိုင်ရန်ကလထိုင်ကိုအာယူ၍လှိမ့်တွန်းနေမိသည်မတ်ရွှေသည်တောမှဆွေမျိုးများစီငွေနှင့်စားစရာများလူကြုံပါရန်အတွက်အပြင်သို့ခဏထွက်သွားနေခိုက်ဖြစ်သည်ဖေဖေသည်ငိမ့်ကိုမမြင်ပေငိမ့်သည်ကလထိုင်ဘင်းများကိုအာကုန်လှည့်ယူသွားတော့လဲအရာမရောက်လာပေငိမ့်ကိုနောက်ဖေးခန်းမှထွက်လာသောရှယ်လီကမြင်သွားပြီအပြေးရောက်လာကကလထိုင်ကိုတွန်းပေးလေရှယ်လီသည်အေးဆေးသောကရင်မာလေးဖြစ်ပြီမိဖို့ဆောင်တွင်မက်ခင်ကြီးကိုကူညီရသည်များသောအားဖြင့်တော့ရှယ်လီတယောက်သာအလုံးနှင့်လက်မပြတ်အောင်လုပ်နေရသည်ကိုမြင်ရတတ်လေသည်ဟင်သမီးဖေဖေသမီးကိုမမြင်မိဘူးမရွှေပြန်မြောက်သေးဘူးလားသမီးမရောက်သေးဘူးဖေဖေသူလည်းတစ်ခါတလေအပြင်ထွက်ရတာဆိုတော့ကြာမှာပေါ့တကယ်တော့သမီးနားမှာဒီလောက်ကြာအောင်သီးခံပြီးနေတာမရွှေတယောက်ပဲရှိသေးတယ်နော်ဖေဖေဟုတ်တာပေါ့သမီးရဲ့ဒါကြောင့်ဖေဖေကမတ်ရွှေကိုလာခတိုးပေးဖို့တောင်စိတ်ကူးနေတာဖေဖေသည်ငိမ့်နှင့်စကားပြောလျင်အလွန်ညင်သာပြီးတရင်တနည်းရှိတတ်သည်ဖေဖေသည်ငိမ့်ကိုမြင်လိုက်သည်နှင့်သူ့ရင်ထဲမှရှိသောစိတ်ဆင်းရဲမှုကိုဖုံးကွယ်ကကျင်နာယူရသောအပြုံးကိုဆင်ပြီးသားဖြစ်နေလေသည်ငိမ့်ဤရင်ထဲမှဖေဖေကိုချစ်ခင်ညှတာသောစိတ်နှင့်နှမျောတတသောစိတ်တို့တွန်တွဲလျက်ရှိလေသည်ဖေဖေသည်ဖြူစင်ဖြောင့်မတ်တော်လေတီကြီးခိုင်မာခြင်းမရှိပေဖေဖေအပေါ်တန်တရားပွားရသည်ကိုငိမ့်စိတ်ဆင်းရဲလာသည်ဖေဖေသည်ဘာမဟုတ်သည့်မိမတွေ၏ဝိုင်းဝန်းနှိပ်စက်မှုကိုခံနေရရှာပါလားဟုတွေးကတနာလေတနာမီပြန်လေသည်တမိအတွက်ဒီလောက်လေအပင်မခံပါနဲ့ဖေဖေရဲ့ငိမ့်ဤစကားကြောင့်ဖေဖေသည်မျက်နှာတစ်ချက်ပြတ်သွားလေသည်ဖေဖေသည်သူငိမ့်အတွက်ညှတာထောက်ထားသမျှကိုငိမ့်သိစေခြင်းဟံမတူပင်ဤဒီမှာတော့ဖခင်တဦးဤစေတနာဟုငိမ့်သိနာလဲပါ၏ငိမ့်ကလည်းသူအတွက်ဖေဖေကိုတိများစိတ်မစင်ရဲစေခြင်းပင်တကယ်တော့လေဖေဖေစည်းစိမ်ဥစ္စာများစွာကိုငိမ့်အသက်ရှင်နေထိုင်ရေးအတွက်တုံခဲ့ပြီးပြီဖေဖေကလွန်ခဲ့သည့်၅နှစ်ခန့်အထိငိမ့်ကိုလူကောင်းပကတိပြန်ဖြစ်ရမည်ဟုယုံကြည်နေခဲ့စေဖြစ်၏ထို့ကြောင့်လေငိမ့်ဘဝကိုအခြားလူတွေထက်နှိမ့်ကြမနေစေရန်အဖက်ဖက်ကဖြည့်ဆွမ်းပေးခဲ့သည်ငိမ့်ကြောင်းမတတ်နိုင်တော့လေအိမ်မှာစာတင်ရသည်စာဖတ်ရသည်ငိမ့်ဤအုံနောက်သည်လူကောင်းတွေထက်မနှိမ့်ခဲ့ပေသို့သောဖေဖေပင်ပန်းတာပါပဲနောက်ဆုံးတော့ငိမ့်ကိုလူကြားထဲဆွဲထုတ်လို့မရတာတစ်ခုတည်းနှစ်ပင်ဖေဖေရှုံးခဲ့ရသည်သမီးဒီမှာထိုင်မလားဟင်ဖေဖေသည်ငိမ့်ကိုသူနှင့်အတူထိုင်ရန်အရေးတယူဖိတ်ခေါ်နေလေသည်ငိမ့်ကလည်းလူလူလာလာပင်ခေါင်းငှိပ်ပြလိုက်သည်အိမ်မှာစိမ့်တို့မိမိတို့မရှိခြင်းသည်တမျိုးလွတ်လပ်၏စိမ့်ရှိလျင်လည်းအန်ဒီစိမ့်နှင့်အ ਨੇ ဆုံးစောင့်မြောက်ပြောဆိုကြတာလောက်တော့ကြာရအောင်မည်မိမိကတော့ဒီလိုအချိန်မျိုးမှာလိမ်မာပါနတ်စွာရှောင်နေလေရှိသည်ဖေဖေသည်ငိမ့်ဤပေါ်ပါလာသောခန္ဓာကိုယ်လေးကိုပွေချီ၍သူရှိမှကလထိုင်ပေါ်ချပေးလေသည်မခင်ကြီးတမိအတွက်နွားလို့ယူခဲ့ပါဖေဖေသည်ခိုင်းစရာရှိလျင်မခင်ကြီးကိုသာခေါ်လေရှိပေသည်သို့သောဒီတခါတော့ငိမ့်ဤအကြည့်များနှင့်ဆုံသွားပြီဖေဖေမျက်နှာနီမြန်းသွားလေသည်ငိမ့်ကလည်းမျက်လွှာကိုကမန်းကတန်းချလိုက်ရသည်အော်ဖေဖေရဲ့မခင်ကြီးကတော့ငိမ့်အတွက်နွားလို့တဖန်ခွက်နှင့်မုံများကိုထုံးစံအတိုင်းကောင်းငုံ၍လာချပေးသွားလေသည်မခင်ကြီးဖေဖေအတွက်ကောယူခဲ့ပါဦးငိမ့်ကပင်ဖေဖေကိုစားပြောလိုက်ရလေ။အန်တီစိန်ကဘာတွေပြောသွားပြန်ပြီလဲဖေဖေငိမ့်သည်တီးပီးသားအကြောင်းအရာတရက်ကိုပင်ပြန်၍လန်းခင်းပေးလိုက်လေသည်ဖေဖေသည်ငိမ့်ကိုအာကိုအာထားပြုသောမျက်လုံးများနှင့်ကြည့်၍လာလေ၏တကယ်တော့ဖေဖေမှာတိုင်ပင်ပေါ်တိုင်ပင်ပန်းဟူ၍တယောင်မျှမရှိရှာပေစီးစိမ်ဥစ္စာကိုမခံစားဘူး၍ရင်မူးနေသောမိမတယောင်လူအထက်တန်းလှော်တို့၏အတိုင်းအဝိုင်းတွင်အမှတ်မထင်ရောက်ရှိသွားပြီးထိုအတိုင်းအဝိုင်းမှာပျော်မွေ့နေသောသမီးတယောင်လူမှုကိစ္စမှာဘာမျှအာမကိုနိုင်သောဒုက္ခိတသမီးတယောင်နှင့်ဖေဖေမိသူကို
อาบิวจะดีไหนบ้างมีนี่ยังดีเพื่อนๆกูอาบิวดูแลดีเพื่อนๆจะทำอะไรกูจะไหนทำยังเพียงเพียงไปจริงดีตัวโตยังบ้างเนี่ยมันจะไหนบ้างกันถ้ารู้ตมีเขาเนี่ยมันเท่านี่ตมีเองตมีจะมาอีกูตาตมีก็ยิ่งใส่ป่ะที่รู้เลยเป็นเขาไม่เลยเพื่อนๆเองตมีเพื่อนๆกูจะยังเอาเป็นไหนเลยไม่เท่าเลยยังน้องอ่ะรอเพื่อนๆตมีอากูเลยสู้ เพเพดีเนี่ยมาทาลากาเนี่ยอีสเปนเลี้ยงยากูปวดตาไปดีดีที่เนี่ยเท่าไหร่งาตมีได้เป็นไงกูเล็บยังยังไม่มีมาเราไม่หูเพเพก้าเนี่ยสิบยังตัวสี่ยังเปล่าไรเช่นพี่ดีเนี่ยงาเลยกูเล็บจำเปล่าไรดีเนี่ยกูเล็บสิโตสี่ยังตัวดีกูเล็บไปรบยังยังมาเลยเพเพดีเนี่ยกูนู้นมาแล้วดอกยังยังมาปวดตมี มาเข็นจีดีเพเพจะกาแฟจ้าจ้าจะคนนี้ฟ้ามูอพิวจะเช่อยู่ลาไปเลยดีที่เองเลยเพเพจะใจกาแฟจ้าจ้ากูมาเข็นจีดียาวตาและแม่แม่พอในเลยดีเพเพดีตัวเนี่ยตัวเปลี่ยนตัวก้ากาแฟปูปูจะใช้หม้อชาไลเลยยังอ่ะเพเพจะกับเพียงมีส่วนตัวเปลี่ยนยังกูเนี่ยเปลี่ยนชาไลยาดีถ้าจังอันนี้เสียงอ่ะเอ็งก็สาวล้อส่วนนี้ละกู แต่ไม่อยู่ได้หรือไปดูเบี้ยวเลยแต่ไม่ตีรับบอกพี่เพย์อันดีเซ็งกูได้หนาเลยสุยที่จังเบี้ยวบุเป็นมาหัวละแต่ไม่เลยที่เองมาบ้ามาลงมาเป็นไหนเนี่ยดูเดียวพี่เป็นไหมที่มาพี่เป็นนี่ทำอะไรอยู่อาลงตีเลยพี่เพย์แต่ไม่อยากไปจีบเลยแต่มาหัวละยังยังนี่ถ่ายมีจีนี่อะไรสุรยังยังตู้สกาโกตู้ปาตาตรีทามีบียาลายเลยดี ยังอีสกาดีอะไรไปแต่มีแต่ยาวตัวดีกว่าเพเพ่หมูยาโก้จีเจมเพียงตีลายยาเลยดีย้อนเลยแต่มีแต่มีภาพย้อนเจนลุเลยเพเพ่ดีกาแฟโก้จะเชิงทูมอชาลายไปยังอีสกาโก้สาวน่าทำในเลยดีเพเพ่หมูยาก็จะยาดูจีอีส่งอพยากูสาวในดีแต่ยังแข็งเกตุเพียงในเลยดียังดีบ้านยามาเปลี่ยนไปอารมณ์เป็นวันในตอนเลยดี ที่รู้ว่าพี่เป๋ยยังดีแค่ตาหน้าบีมาสกาโก้สับย่อยาเลยดียังเลยตั้งไหนแต่เราพี่เป๋ยประกาศกูบีพี่เชื่อไปเจนรู้ว่าที่ยังอยู่อันนี้เสียงก็ยาวเจนนี่เลยสุราพี่เป๋ยดีแต่ยังกูไม่ได้มาตาใช้ยังกูกำขาบยาเลยดีพี่เป๋ยก็ต้องมีกูอามกูหรือมหูบาบุกเอ๋ทำไมไม่ดีกันสักกับพี่เป๋ยพี่เชื่อไม่กันสักวะต้องมีเดี๋ยวเราเลยเสียมาบุกันเนี่ย พี่ไปกูเล็บยังลาได้เฉยที่สวยทำมาบ้ากูเล็บลามาเจ็ดตัวเล็บสิบบ่ที่จะได้มาได้ปีหน้าบูรายเนาะพี่ไปมาชีดมียังงูเนี่ยใส่แอนทาร์เลยไหมขนาดบ่พาไปพี่ไปกูเล็บลายพี่เลยต้องมาไปพี่ไปดีถ้าปอบอเป็นเจ้าสุกันแล้วเป็นนายกูมีอาชีพเนี่ยมาทาร์เลยดีที่เองเนี่ยเชิงอ่ะเป็นเราแต่งตัวเลยพี่ไปแต่ไม่แอนดีเซงอ่ะพี่รู้เสด็จเราแต่งในรูปเยอะรับไป แกพี่ไปเลยยงหุบยันน้อยยังไม่ตั้มีสิ่งสิ่งอ่ะสกับพี่เจนเลยสูรุพี่ไปสาวนี่อะไรถ้ารีบ้ามาเส้นสามดีเนี่ยตั้มีกูเล็บยันไรอาลงจีเลยตัวมาวะกูเล็บหาพี่ไปตาไปพี่ไปดีเปียวเปียวสู้สู้เอ็นเชิดตัวทัดตัวเลยดีพี่ไปก็ยิ้มยาเป็นจริงยังสาวทัดตัวเลยก้ากูกูไรหูกันเนี่ยเนี่ยเอามาทัดตัวดีกว่าจีเจนเพียงพี่ไปเสียชูถ้วยน้ำจีนี่เจ้าตีตาลาเลยดี ยังดีเนี่ยมาเป็นมาลงมาเช่าที่เจียนยี่เลยดียังอีน่าเรื่อยเสด็จเสด็จหูดอตังโกดาทักหาทักหาจ้าอย่างเว่ยในรีดอตรีเสงารอพามยาบูเบมสีตลบเองที่เอี๊ยบจะตั้งยาโก้ยังดีตลบเสงเลตีเดบเองทูดูมีมีเลตีดีตูดูตูดูดีจะตั้งยาโก้เลกูสอบเชื่อในดูยาเกตุ เอเอเซเซเป็นตัวลาเหล่าชาในชาเลยดีไม่มีดีละกันสิ่งดีละกันที่เองจีเน่ที่เอสาวยามยาโก้และโลกข้างจามีตุ้มยามเขาไปอันดีเซอีบมาชีลันเจลาดีเนียเนี่ยไม่มีเบกาเล่แต่ทรงดูคู่โก้ใจเย็นใจสีลาบงยาเลยตัวต่อฟ้าจันสีแม่นอมดีแต่ขาดยานอเลยไม่มีเนี่ยเพเปโรอีตีโตตายเมียนตามยาเนียงคงตามยาโก้ใจยาเลยดี พี่ก็ที่เองก็ไม่ยอมเจนตัวมีมีการเลี้ยงพี่มาอารมณ์สูเลยดียังรู้มาลมาต้องยาวจ้ะยาเต็มที่หัวพี่
อาเต็งเต็งก้ามมองดอกอินเดลงกูเปลี่ยนเวนายบาลีมีมีรูดีป้าเจ้ามีดีเองก็ขวานายดีไม่ตีเป็นเอ็งจีมาจีเจแค่นาโตเลเชียวสันลาดีตัวโตตาตาใหญ่ๆเนี่ยนี่จะสบายรอสิดีเอ็งทำบริบกามยามาอยู่โตเลขันขันยุ่ยจอมเวนขันยาลาดีเซิงดีตะเชนตะเอเอเนี่ยมันเต็งกงเชื่อเรื่องลาบเจนเนเลดีเจ้าเตียนตัวโตเซิงดี แต่ข้าเตียนยกเชื่อมันจะมีช่องเล่าดีเสียงก้ากูกลายมาบีเจ้าเตตีสุรงอาปองเตมีสุยกาเลยพอมีอะไรเจ้าจ่าเลยมีสุยมีอาจังกูเลยมาจากคณะเจ้าเตตีดีเสียงดีตัวยาวชินิดอ่ะเชนิโกยาสวาจินะอาญาพิฆาอภิวาต้องชาเตเลยดีเนียงกามูซีเซอุสามันเดียตัวกูชาวนาเลยดีหูจีอยู่สากาแต่มันมูเทตัวกาตาปูนียาเลย แล้วก็ว่าเนี่ยตู้ลูกชายนั่งรถลูกยามเรียนละที่เองหักกูเลยเดี๋ยวเธอไปไหนเลยมาหาบุมาม่ามีเดี๋ยวเธอไปไหนเลยมาหาบุมองหน้ามาหงายเอาไปนะพี่ว่าอย่างนี้เนาะที่เชื่อเว้นชีวิตกูแล้วพี่ก็จะว่าไปนะถ้าพี่ไม่เชื่อเนี่ยมาชีวิตเองละกันหรืออารมณ์ตู้ลูกล้านสิยานี่พี่ไปเลยไอ้ที่เดินบุกันนี่จะว่ามันกับบุแต่นี่พี่ไปกับวิธีหาจีบอะไรนี่ที่เคยส่วนเซนดีตู้จะกล้ากูยับปี เงี้ยกูคิดตาจีไรตีปีรอแม่เดียกูเชื่อเยาว์มอบเจ้าตีปงสามโยเพียงเสพเจ้าเลยดีปีรอกูเลยสุยพามามาใส่เบเนร์วิจูเรทเฮท่าตีเดมเข้าละอุกเวเสียดีลมมาเจ้าเน่มาเข้าปูมาเข้าปูเสียมาหนีบีเงี้ยก็แล้วจะจับเจ้าลายมีเลยดีเสียอีโนพยามยามาตีดูดอสกากูใจอาตีอัตรเลยยาจ้าจงเล่ามีดี ถ้าเจ้าเสียงดูมีมีรู้ก็กูเล่ากูไม่รู้ลาลากูหูเลยดูไลมีดิพี่อะไรเสียงพี่อะไรกูเลยเอ๋ไอ้ลี่ยังอ่ะเรากูเล่ากูเทนจีเลยดูสุรากูเล่าไปกับกาเกวมาบ่พี่ก็เลยกูเล่าส่วนใหญ่ตีอุซาบีละถ้าเจ้าอันนี้เสียงคุยยิ่งรู้เจนี่ละบ่ตัวมารอเสียงเสียงตาตีตีจะจะดูได้ไหมส่วนใหญ่ที่รู้จะทำมีพี่มาบ่ แต่เกิดเราเนี่ยนู่นจะรีก้าตาพ่อมาไม่ใส่เนื้อดูเลยกูเล่ากับดีเอ็นเชียตัวยันตาเห็นที่เอาไปเนี่ยนู่นก็ร้องพ่อมาไม่ใส่เนื้อดีเอ็นบอกจะไปกูเนี่ยไม่ใส่เนื้อซีเจนิวข้างซ้ายนี่จ้าละกูเล่าส่วนใหญ่ต่อรอเนี่ยเนี่ยยังสกัดเรือจะพัดตาใจอาญาเสียเลยซีนูก็พ่อจะไม่ใส่ยามาเลยซีนูก็พี่พี่ตาจะมีเรือไปเส้นดีเนี่ยงูจะข้ามยามาออกจากบูออกไล่เลยดีลาบาร์ดอเซียนยานาเลยดีเลย ล้อบาดรอตาเช่นเพียงอายุสูงจีใจอยู่ตัวเลยรอยจ้าพี่แม่จ้ารู้กับพี่พี่บิสิรีมาไม่เข้าตาโอ้จ้าพี่แม่พี่พี่ยันต์ยันต์ให้รู้ชาละไหมซีนัวเจนรู้ยังอยู่ละเลยไม่เข้าปุ๊บรู้ยังอยู่ละเนี่ยบาดูดีแต่เล็กเว้ยปัทมาส่งตัวมีอะไรเช็คกูรู้เลยน้าพี่บิสิรีก็ไปซีเลยมาม่ามีเอ็มมี่ฮะตุ๊กเข็มมวยเอ็มพี่เป็นมือขยันลุอัตตาต่างส่งตัวอะไรดีไม่เข้าละ ทุกสกาโกยังอีกหนึ่งมาทุกพอบจะสูดีรอมาเข้าบ้านยังอีกยังได้เรื่องสิ่งต่างๆเรื่องตาเพื่อเลี้ยดีถ้าเป็นแม่เสงมันมีอะไรไม่ยากอะไรคุยเรื่องกูต้องยุ่งไปต้องใช้กล้องหน้าบอกกูเสงดีเจ้าป้าสุชาดอมยาลมยาเพียงยังกูสู้ๆเย่ๆจีนยัดดีเพื่อสกาโกสูเลยดีที่มาเนี่ยยังกูดูเรื่องอารมณ์จันทร์ตะมุ่งเนี่ยซ่าๆเย่ๆลูไล่ทางให้จ้าเลย ถ้าพี่แม่ดีลูกก็สามีเรื่อยมาหรอกยิ่งบ้ามาเว็บยอมดีสิจงกูจะมาอีกกูคิดว่าสิบอีสิสิเป็นดีสิจันเลยเส้นดีตู้พี่ลูกยากูเจ็บเจ็บตาตาพี่อภิอาการเดี๋ยวมาชี้แต่เจ็บเจ็บเพี้ยทว่าตัวเลยดีอ๋อยากคุยรอเส้นดียิ่งปวดท่าชีอ่ะต่อตู้จะปวดท่ามันกูเป็นมาพูนายมาพี่นายทุกพอตัวเบบีก็เข้าป่าดีตู้รู้กันยิ่งกูลุงมามาจะเอาเพี้ยพิจูยูยาจ้าดีกาเลยยุ้ย ชาวกิสามยาเรียนดูยามตัวเองจ้าบ้างยิ่งด้วยต้องใช้ยาตีต่ออุณหภูมิที่หูเลยไม่ยอมจีจ้าทุกทับป่วยตัวรู้กูวิบังไปช้าในยามหาลงว่าเป็นมาเอสหูไม่อยู่ท่าจ้าเลยดียิ่งอีกคนลงดีอีสต์ดาวดิงาในยามมาเป็นไม่ลงมาเช็ดท้ายในมีเลยดียิ่งอีต้องสูบมือยาเสียอีกคันเลยกูมาช่วยกับผู้บีเกียจเจ็บเพี้ยดิเสียงทวดตัวแตงกูจ้าดีเนี่ย
ผิวยาตัวนี้อีเมียนหาโกเมียนลายยาโรมาช่วยแลนตัวดีนี้อีละมังลีโกหลังไก่โนเลยอีเสยุนี่ดีโกตุยาเลยดีภาพเชลูกูกูกูสิสิเย่ขยันอะไรนี่เย่มาช่วยดีนี่โกกยูน่าตาสวาเพียงเปลี่ยนเลยดีปีโรใจดอกมียาโกตัดเส้นเบบีเปลี่ยนโกตัวขอแก่ดีนี่อากูจะมาอีโกไปกูกยูใส่ไปอีสิสิเนียมาเร ตัวกิสาริมาบ้ามาเว้ยไม่เปลี่ยนอย่างบุ๋มเลยยังดีไม่ช่วยอีบคงโกมีกาวันบันจันเนี่ยเปลี่ยนในมีเลยดียังแต่เช่นนี้อะไรบ้ามาที่เบียมชิวปนอยังอยากเป็นยามมามาต้องรู้มีอาวุปนอยังอยากรู้บทเรียนตั้งแต่ป่าไปอาสาเกเรอะไรติดหัวติบายไม่ช่วยยังทำไมยังอยู่เน้นเฮลีรอที่ไม่เปลี่ยนเลยไม่รู้ทิ้งเอร่า ที่เราจ้างเลยมาเข้าป่าวเนี่ยตัวเราเล่าบ้าไปเนี่ยตัวเราเล่าเรื่องนี้ละมั้งยังเปล่าเราหน้ามวยนั่งจ้าละป่ะยังอ่ะแม่เดียวประกาศสิ่งนี้เดี๋ยวนี้ตัวเราก็เบื่อใจมาเลยกูเองยังดีกางกูตัวคาอย่างไรไม่ดีมาเข้าฟูมาช่วยเสียงยังหัวลุยามาด้วยนะมาช่วยยังอะไรกูเชื่อเนี่ยกูไม่ตีไปเว้นบ้ามีเลยมาช่วยยังที่เราเนี่ยเนี่ยฮะฮอริกเลยทายจีบอกอันนี้ไป พี่เป็นนี่ทำยังไงยังไงนี่ทั้งจริงนี่บุบบ้าไปไม่ช่วยยังงูใส่ได้ด้วยจ้าเสียงกูเอาเลยยาดอเสียงกูไม่ช่วยใส่โซมีเลยดิที่เกิดอะไรดิจะมาอีช่วยยังดีกาเลยเหี้ยแต่มันลูกก้าวสู่ดูริแท้อดีเนี่ยตาดีหูไม่ช่วยกายยงจีดิที่เองเดี๋ยวมายังกาเลยเหี้ยจะลุ่มยาดิใส่ได้อาเพียงเป็นมูมันจ้าดูยามาเข้าใจยังไงถ้าเรื่องไม่ทันเลยปากกู นี่อยู่น้าเลยพี่ๆชิบาดีเลยปีโรนี่เบี้ยวๆนี่เลยกูเล่าสู่ละเลยชิดีเลยนี่เก๋ยี่เย่น้องรู้บุบุลีเต้าจ๋าอุ้งซูเนาะเต้าป่าไม่มาช่วยยี่เย่เอลูกฮะทำไมสาบุยยี่น้องรู้เต้าผุยยี่เสียเต้าผุยยี่ถ้าเป็นเผาไรมาช่วยดียี่กูกระไรทายบ่อตายยาเต็มไปเลยดียี่อีขนาดกูเลยดีอะไรเต็มไปป่าละเลยยี่ ยังอีลำยาดีเป็นเปลี่ยนเวลาใจอีดก้าบ้าเย่กูกูเอ็งหัวจำบุพเพบีแอมไม่เข้าละที่รู้ๆว่าเราเซ็งๆรู้ว่าใจปอกกูกูเย่เอ็งสุราเป็นหลักแต่เนี่ยไปยุ่ยแต่เดี๋ยวเราจำบุพเพลุเลยไปไหมที่แค่ยังจีรอเลยเนี่ยยังรู้ทัดมาเข้าบ้าบูปีรอมีนูกาไปกังวลเนี่ยแอมมาเลยเช่นนี้มีตาสูอาลงกาแฟไว้มาส่งยาดีส่งเอาเลยพี่เพก้าซีเจนซีเกจิมพี่ดี พี่เพก้าเอ็งกี่สาวก็อารมณ์เสียมาตั้งเป็นโลหิตดีที่ไว้มาเนี่ยที่เอาเลยปลาลายรอดีเนี่ยก็ไว้ในมือเฉยๆจำยานี้ดีดีตัวโตพี่เพก้าจวักก็เนี่ยมาปลาอยู่ไม่เพียงมีตาสูอารมณ์ปลาอย่างนี้น้องส่งเล่นเล่นกูบ้างน่ารื่นสีนี้ดีเนี่ยมายากาคูบูเชงเนี่ยสีตะเพียงไม่ช่วยกูเนี่ยน่ามาเนี่ยดี จันทีเอ็มมาเลือดตามยาโกรอไม่มีการไว้เดวไม่มาแข่งเป็นเองได้มาชีเดียบยี่สิบชั่วโมงยังรู้ยามเองงูเย่ก้ายังรู้ยามเองงูเย่เพื่อก้าวยังมาเลยเสียงอีแต่เพียงเลยดีแต่มีกูสิ่งนี้เด็กก้าบอกอาสาการยืนดูตัวจริงตัวยาวเวทาไปเกล่ะสิ่งนู้ก้าพันเนตตัวยาบาลียงก้าสิ่งนู้เลยยาลาไปที่ก้ายังน่ะแต่มีเงาแต่พอดูเรื่องหัวละยืนดีสก้ามาสูบไปใจใส่สว่างไปทายในเลยดี ไอ้เจ้าน้องอ่ะยังอยู่ด้วยเวรเลยสุราเราเข้าป่าเลยพี่เบี้ยทำไมไม่เซ็งเลยทำไมเดียวป่าไปอะคุณทำไมต้องนี่ล่ะพี่เบี้ยตีด่านเนี่ยทำไมกูเลยไม่ได้มาเลยบารีเบี้ยนี่ล่ะเลยสิทำไมถึงบอกกูไม่ยอมบารุมาหมดเลยพี่เบี้ยก็ยังบูรุเลยส่วนยังจะยามาไม่เข้าละสิทำไมพี่สิรุยังช้าไปอันบูสุราเราไม่เพี้ยนไหนมาบุกกูไม่มีก็เว้นเบี้ยไล่เชียงเป็นเพี้ยเลยดิ ยังคู่เฉยที่ยังกาสกัดข้อมีมาสู่ดีด้วยพี่เบก้าอาเมียแห่งเพียงยังกูจีเนติสิ่งที่ยังกูลงว่ามันจีเป็นไม่มีกูตาอากูแห่งเพียงจีเนติไม่มีกาเลยพี่เบก้าทำมาสกัดกูสามยอนเนติเรื่องงานเราฟ้ากูมีเสียงเหมือนซาเป็นสบายบอกมาไม่เหนื่อยกาฟิกูตาเตจิเมจิซาตาวเนติเรื่องอีกาฟิเบกันชาไลตันดี ได้สิ่งต่อขึ้นได้มาเจ้าลองจอมีตัวดีแต่มีเงี้ยติ้งนี่มันกังวล่ะ
Phi phi ga sa ga phya yue nyeng go me di. Go nene pura ba ve. Ma shui ga wen phye di. Ni ma gao yin ea de ma le ni ba zi la. Ma shui, a khen ne u kho to lai ba. Mi mi ga pyo lai le di. Ma toa ya wo. Di e chay ma tami le na ma shi de ne. Tami ni nai ne mo la. Nyeng di phi phi go miya yi wae to miya lo miya ne mo ji mi le di. Tami... Tami ayah deh mahu betul ni bapa mepi. Tami ni je ni bapa tami ye. Mimi ka tami tadi ni mika hong lalu bapa. Mimi ka kemarin katanya we beli ledi. Pepe kamu, seilu mimi rugo tante ayah mian lompian cilebi. Atuh tapian se. Tuh do seinga tuh ni bapa mian apa dah dulu injuri mepi apa si ledi. Mianu dulu ya. Di kali dia go seikhan dah amat hangin jauh la. Oh. Tapi bapa mempunyai bau pepe. Pepe itu asli ni lah sakit sah, sepi suai ni jaba. Tapi nenek ni ni makan lupa. Sendi, si mesir hamping. Sebab bapa mahu cecah ko yusah ni ledi. Pepe di, cina hamat tu dale. Mimi baku, jangan jen sain lagi. Kau galah di lo belok cemale. Tapi mana ni si tu, sendi nampu nazar lo ni lah, makan ayam. Dia ini le lalu makan ayam. Minu sih mah berpuyang mah. Di ayah aku guna sih-sih nuye mingla ini mah. Kau tu bawa dia aja ke dalam nyai. Tu emas dalam kue naik mah kaya kenderai le ini. Tu dua lalat ayah mah kena naik bu. Di cawe ni mah cuci ni le day ini kisah alungu. Bibi anglo binga ada terus ni dua mah. Tapi mah kuku. Mimi ka sekarang pelbagai ayu dale. Mimi adan dua ka tahun ni di. Singaro sepi sabtu ni baby. Tekan ini tanya tempu anai pusura karo, masalah lumbula kuku ye, kau biobi bapa ko, sen na bula ko makan anai do bulu, sen a, ini tekan ingu labi nafsa malaro umpo la, yo, fongsan ni deh ni, kau lebi yang kau jaga le ni labi deh, kau lebi balam bi siri ne kaya bu ngilu deh, cha andi sen a tetek jaga ina ba, kau lega ari kau si ma le mahabu, siapa ma deh. Tu nego kah hang me si mana? Kah gule we me lugu sabi siang we ne yu yu sahi lai bi de. Mimi kah lue liye, alung kah be senggu cilai mi le di. Tapi ubu tu kah biole. Kule siya salah le di. Pumu an oya di kah nyi da pi pa le i. Kule tuan le di ngah ne adui. Mimi lu senggu kah kule aja tadi dia biodan terkamnya macam ya. Kule ku Jantu betul dah dia tu pergi dah, asyik tu bawa tangan dia. Topian, kula dia, bapanya masih main, amui wenyu tu hubeh sesuai ke dia di mahu bala. Ya kurole, kula ni sahaja asal tuai si dia de. Ni dia ben, pertama nane lawak dah sahaya pihdi. Nampai no poska lima dah popi yue sama ye pihdo. Kula sigaro ni ija mai ko, mimian do sari yau lawai. Sekuen sapa ya sahutui le pobi kedi, tu do longkedi tenye aduengaro sari ala cedua kedi, piang yang kani lo be temaye hu nying seka awmi kedi, nasong akau sare ma nying juan tete tata nani lo yare kelatai telung wegemi hu yegera amayane di, jekuro seisi sayi di subala, pepe di kedamnya ro ngaidua le di, ini. Tu aja kain ni mana, pepe di mana? Agak orang orang kula ko sambo be. Di jalan awal ini kan ni orang mah be. Di kau kula ngaji ram sahaja orang terlebih mahebu, kui mada. Pepe di kula terus caya di aja, ada tuan hansi le di. Pepe ka kula ko tu dah ajar lobe, cipti mah yang mazi amsi. Ni engaroh kula abah thasi do, memiru seno i, memang kandu si thari aja, yang le mide. Toto, nyinggu bahamnya awam mempunyai sehingga adik elin tadi pergi di mahupala. Pipi di tongsan adai lemah naigu mempunyai sebuah mahatah ledi. Mimi ni sehdi yaku masih tetaya yadwa hene, diyao mianago diyao cilai cah ledi. Oh, dahne masyui. Dauda sandu lai nyinggu ni titi cacah piobiano. Nyele nak mani lai o. Hauke kui. Hauke kuku. Masyui ni Mimi ka tuala suap cilai cah di.
ဖေဖေတီအပြင်ပြန်ထွက်ရန်ပြင်ဆင်လေပြီဖေဖေအင်းရှိရောက်သည်နှင့်ဦးလေးချစ်တီကားကိုအသင်ဆက်နှိုးကအင်းရှိစင်ဝင်အောက်သို့ရောက်နေကြပြီတကယ်တော့လေဖေဖေတီအင်းကြီးကိုသာမကတီအချွေရန်တွင်ဒီစီစဉ်တွေကိုပါစွန့်လွတ်နိုင်ရမတူပါဘဲသူဇနီးနှင့်အတူနေခဲ့သောမင်္ဂလာအင်းတော်ကြီးမှာနောက်ထပ်ဇနီးမယားတမိသားအစ်စ်တွင်နှင့်အသက်ထဆုံနေသွားလို့သောဖေဖေဆန္ဒကိုသွားလေသူတော်ကြီးကြီးရှိသည် ရောက်ရပွားမှဝမ်းမြောက်ဝမ်းသာဖြစ်နိုင်ပါမည်လားဟုစဉ်းစားစရာပင်ဖြစ်လေတော့၏။စိတ်နှင့်မိမိတို့သည်အခန်းထဲမှဦးစွာထွက်သွားကြလေသည်။ညင်းသည်နေရာမှာပင်ထိုင်နေဆဲဖြစ်၏။လင်းလင်းသည်နောက်ဆုံးကြံ့ရှိသောမုတ်တစ်ချက်ကိုဆွဲကအင်းရှိသို့ပြေးထွက်သွားပြီးဖေဖေကိုလက်ဝေးရန်နှုတ်ဆက်နေလေသည်။မရွှေ ငင်းကယခုအချိန်ထိထူးခြားစွာမလုံမဆက်ရက်နေဆဲဖြစ်သောမတ်ရွှေကိုခေါ်လိုက်သည်။မတ်ရွှေကငင်းဤပခုံးဆုံးများကိုယူရစွာစုပ်ကိုင်းလိုက်သည်။ငင်းကိုနွားနုပူပူလေးမတောက်ခိုင်းတော့ဘူးလားမတ်ရွှေရဲ့။နားစင်ပေးတဲ့အတွက်ကျေးဇူးတင်ပါတယ်ရှင်။နောက်လာမယ့်အပိုင်းငါးကိုလည်းစောင့်မျှော်အားပေးကြပါဦးရှင်။